낭만 대통령의 문학 토크 시간입니다. 라토폴의 레테피르완. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법, 띄어쓰기, 우리말 코너, 글 교정 코너, 표현기법, 명작감상 코너로 이어집니다. 네. 아, 영국 소설가 콜레드는 프랑스 태생이었습니다. 이 폴란드 출생이었습니다. 폴란드. 영국 소설가 콜레드는 폴란드 출생이었는데 이분이 나르시소스호의 흑인 노예라고 하는 책을 집필했는데요. 이제 이 그 책을 집필할 무렵에 아내가 그 산딸이었어요. 그래서 애를 곧 출산하려고 준비하고 있는데 이제 마당에서 이제 그 서성이고 있어 뒤뜰에서 뒤뜰 꽃밭에서 서성이고 있었는데 그때 벼랑간 아기 울음소리가 이제 들려오는 거예요. 그러니까 이 콜레드가 깜짝 놀라가지고 집 안으로 뛰어들어가가지고 하녀에게 소리친 거예요. 여봐 여봐 저 우는 애가 네 집 애인지 빨리 쫓아보내라고 산모에게 방해가 된다고 이렇게 말했습니다. 그랬더니 하녀가 싱긋 웃으면서 바로 저 애가 바로 주인님의 아기라고 저 애가 바로 주인님의 아기랍니다. 이렇게 애가 태어난 거죠. 자기 애가 태어난지도 모르고 어떤 아이가 막 우니까 콜레드가 뛰어들어가 가지고 하녀에게 저 애 좀 빨리 쫓아보내라고 산모인 내 아내한테 방해된다고 그러니까 하녀가 싱긋 웃으면서 저 애가 바로 주인님의 아기랍니다 이랬답니다. 네. 콜레드도 재밌는 분이죠. 네. 폴란드 태생의 영국 소설가 나르시소스호 의 흑인 노예 이걸 집필한 이 콜레드의 이야기였습니다. 네. 자, 자 이번에는 글 교정 코너입니다. 글 교정 코너입니다. 자, 오늘은요 그루가리. 그루가리. 네. 그루가리. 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 예. 그려내다. 그려넣다. 그리두다. 그려보다. 그려봐라. 그려져 있다. 그려주기. 그려주다. 예. 그려주다. 이렇게. 자, 그루가리 한 단어. 그려띄고내다. 그려띄고넣다. 그리띄고두다. 그려띄고보다. 그려띄고봐라. 그려져띄고있다. 그려주기 붙여줘. 그려띄고주다. 네. 한번 지나면 32년 만에 똑같은 내용이 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 자, 다음 코너는 글 교정 코너입니다. 글 교정 코너로 가기 전에 오늘은 낭만 대통령의 사진입니다. 사진. 사진과 그리고 김태현의 멜로디 만납니다.
네, 글 교정 코너 첫 번째 송호님의 기도인데요. 기도요. 자, 교정권입니다. 네, 송호님 오셨고요. 아리랑님 오셨네요. 네, 꿈백님 오셨고요. 다리랑님 오셨네요. 어서 오세요. 꿈백님, 아리랑님, 깍꿍. 아리랑님 안녕하세요. 교수님 반갑습니다. 꿈백님 빨리 오셨네요. 반갑습니다. 꿈백님, 네, 오늘은 폰 열어두고 시간 기다리고 있습니다. 네, 송호님, 아리랑님 안녕하세요. 아리랑님 그렇군요. 송호님 반갑습니다. 송호님 별풍선 쏴주셨네요. Thank you for request for wine. Thank you. 네, 다리앙님 별풍선 쏴주셨네요. Thank you for request for wine. Thank you. 네, 자, 송호님의 기도인데요. 기도요. 자, 기도. 한번 볼까요? 기도. 정신적 예쁜 배려, 이리도 어렵구나. 보살핀 그 가슴결, 감싸고 칭찬한다. 기도인데, 미소로 다가간다면, 위로되고, 힘낸다. 이랬는데요. 기도인데, 가난한 어린 시절, 배고픔 아팠지만, 행복을 펴기 위한, 진실한 기도 위에, 성취된 감동의 눈물 하염없이 흐른다. 좀 약하네요. 약해요. 기도인데 기도를 형상화해야 되지 않나요? 보살핀 그 가슴결 감싸고 칭찬한다. 정신적 예쁜 배려. 이리도 어렵구나. 보살핀 그 가슴결 감싸고 칭찬한다. 미소로 다가간다면 위로되고 힘낸다. 위로되고 힘낸다. 가난한 어린 시절 배고픔 아팠지만 행복을 펴기 위한 진실한 기도 위에 성취된 감동의 눈물 하염없이 흐른다. 제목도 안 맞고요. 전체적으로 시적 형상화도 약하고 그러는데요. 보살픈 그 가슴결 감싸고 칭찬한다. 행복을 펴기 위한 진실한 기도 위에 행복을 펴기 위한 진실한 기도 위에, 진실한 기도 위에, 행복을 펴기 위한 진실한 기도 위에, 보살핀 그 가슴결 감싸고 칭찬한다. 칭찬하면, 감동의 눈물, 향긋한 감동의 눈물, 하염없이 흐른다. 이게 좋을 것 같은데요. 이게. 자, 기도가 아니고, 행복을 펴기 위한 진실한 기도 위에, 오늘도 보살핀 그 가슴결 감싸고 칭찬하면, 향긋한, 오늘도 행복을 펴기 위한 진실한 기도 위에, 보살핀 그 가슴결 감싸고, 칭찬하면, 기도 위에 감싸고 다독이면, 기도 위에 다독이면, 다독이면, 다, 다독이면, 다독이면, 향긋한 감동의 눈물 하염없이 흐른다. 이렇게 할까요? 예. 오늘도, 송은 행복을 펴기 위한 진실한 기도 위에 보살핀 그 가슴결 감싸고 다독이면,
향긋한 감동의 눈물 하염없이 흐른다. 됐죠? 네. 이렇게 하면 될 것 같습니다. 네. 자, 지금, 예, 여러분이 보고 계신 거는, 낭만 대통령 박덕은 문학관, 박덕은 미술관 앞에 있는, 예, 화단의 전경입니다. 화단의 전경. 화단에 피어 있는 것들. 네. 네. 자, 음악 나오시고요. 네, 물망천님 오셨네요. 물망천님 이사 잘 하셨어요. 네, 물망천님 이사 잘 하셨어요. 네. 네, 아리랑님 물망천님 어서오세요. 오랜만입니다. 네, 물망천님 별풍선수 하셨네요. Thank you for the class day, for one. Thank you. 물망천님 교수님, 모님 안녕하세요. 반갑습니다. 꿈뱅님, 인화는이 까꿍, 와락, 반가워요. 물망천님, 꿈뱅님 일찍 왔네요. 반가워요, 와락. 네, 송원님 교정 감사합니다. 네, 물망천님 오늘 또 예쁜 시조네요. 꿈백님, 송원님 시조집 낼 때 되겠어요. 멋진 시조집 기대됩니다. 아리랑님 오늘 또 시조 멋집니다. 네, 송원님 물망천님 안녕하세요. 네, 물망천님 아리랑님 반가워요. 네, 꿈백님 송원님 대단해요. 아리랑님 사진 정말 선명하네요. 예뻐요. 네, 물망천님 송원님 반갑습니다. 네. 네. 자, 이번에는요, 벚꽃, 꿈백님의 벚꽃입니다. 네. 교정본입니다. 벚꽃이요. 벚꽃이, 지읒이요, 지읒. 벚의 지읒, 지읒. 벚꽃 할 때, 벚의 지읒이라고, 시옷이 아니라, 네. 벚꽃, 이렇게. 상냥한 꽃바람, 상냥한 동시로 가볼 수 있잖아요. 예. 싱그런 꽃바람이 그래, 상냥으로 가면 동시로 갈 수가 있다고. 예. 싱그런 꽃바람이 심장을 파고든다. 예. 싱그런 꽃바람이 심장까지 파고든다. 봄이 온 줄 몰라 두꺼운 외투 벗기도 전 예, 봄이 온 줄 몰라 두꺼운 외투 채 벗기도 전. 예. 거리마다 펄럭이는 신상품 옷들 이미 세일하고 있다. 예. 입을까 말까 만지작거리다가 하얀 그리움 한 벌 꺼내들고 그대와 함께하고픈 시간 꺼내드니 그대랑 함께하고 싶은 시간. 시간이 꽃비되어 봄날을 삼키고 있다. 그냥
꽃비디어, 꽃비디어, 꽃비, 꽃비디어, 내리고, 있다, 내리고, 있다, 내리고, 있다. 이러면 되겠죠? 네. 자, 읽어볼게요. 자, 나와요. 나오세요. 붓꽃입니다. 붓꽃. 나오세요. 벚꽃 두 번째. 꿈 고박이 백. 싱그런 꽃바람이 심장까지 파고든다. 봄이 온 줄 몰라 두꺼운 외투 채 벗기도 전. 거리마다 펄럭이는 신상품 옷들 이미 세일하고 있다. 입을까 말까 만지작거리다가 하얀 그림 한불 꺼내더니 그대랑 함께하고픈 시간이 꽃비 되어 내리고 있다. 꺼내더니 그대와 함께하고픈 시간이 꽃비 되어 내린다. 꽃비 되어 내린다. 꽃비 되어 내린다. 네. 됐죠? 네, 송원님, 물망초님 안녕하세요. 물망초님, 아리랑님 반가워요. 꿈백님, 송원님 대단해요. 네, 아, 물망초님 이사를 끝냈다고 합니다. 송원님 축하합니다. 새 집으로 이사 좋으시겠습니다. 네, 물망초님 새 집 아니에요. 10월에 가요. 네, 네, 꿈백님 생각대로 무조건 올렸어요. 네, 송원님 벚꽃의 그리움을 잘 그리신 시 멋집니다. 꿈백님, 와, 교정 이뻐요. 감사합니다. 아리랑님, 그리움 된 벚꽃 시심 예뻐요. 아, 짝짝짝. 네. 물망천이 너무 예쁜 벚꽃이네요. 네. 꿈백님, 송원이 감사합니다. 아리랑님, 감사해요. 인원언니, 감사해요. 네. 자, 이번에는 엄마 고무신인데요. 엄마 고무신이요. 네, 교정 보냅니다. 엄마 고무신. 네. 토방에 나란히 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 토방에 나란히 누운 신발짝 문틈 새어 나온 문틈 문틈 문틈으로 새어 새어 나온 흐르는 문틈으로 흐르는 얘기 문틈으로 흐르는 얘기 엿들으며 아, 고단함 녹여, 엿들으며, 엿듣고는, 고단함 녹여, 참인다, 엿들으며, 응? 문틈으로 새어 흐르는 얘기, 엿들으며, 고단함 녹여, 잠이 든다. 고단함 녹여 참이 든다 이렇게 님과 함께한 함께하다 붙여주죠. 님과 함께한 긴 여정 속에 흰실로 촘촘히 촘촘히 촘촘히
촘촘히 님과 함께한 긴 여정. 아, 촘촘히 꿰면 빛바랜 자국. 촘촘히 꿰면 자국. 굴곡적인 삶에 얹혀. 아, 님과 함께한 긴 여정. 촘촘히 꿰면 자국. 굴곡진 삶의 숨. 굴곡진 숨 고른다. 님과 함께한 긴 여정, 촘촘히 꿰맨 자국이 굴곡진 숨 고른다. 이렇게 여명 헤쳐가며, 여명 헤쳐가며 질퍽한 인생의 꿈, 시로 나르다, 굳은살 박힌 발바닥, 꿈틀댄다. 여명 헤쳐가며, 질퍽한 인생의 꿈, 시로 나르다, 굳은살 박힌 발바닥, 꿈틀댄다. 이렇게. 어느 날 동행길, 울음소리 멀어져 보이지 않고, 또 턱 깨고 앉아를 또 쓰네. 쓰지 말라 그래도. 어느 날 동행길 뜸해지더니 울음소리 멀어져 보이지 않고, 눈물만 삼킨다. 예? 눈물만 삼킨다. 이렇게. 어느 날 동행길 뜸해지더니 울음소리마저 멀어져 보이지 않고 눈물만 삼킨다. 휘영청 달빛, 귀뚜리 소리 허물어, 그립담아 놓고서 빈 가슴 후비며 후비고 있다. 이렇게. 흘러간 세월 돌아오지 않으니 깊은 시간 속에 낙엽 한 점 그리며 돌아오지 않으니 깊은 사색 위에 낙엽 한 장 그리며 일상 유용하다 바닷속 헤엄친다. 일상처럼 바닷속을 헤엄친다. 이렇게. 그러면 되겠죠? 자, 읽어볼까요? 나오시오. 엄마 고무신인데요. 짠! 엄마 고무신 형국. 토방에 나란히 누운 신발짝, 문틈으로 흐르는 얘기 엿들으며 고단함 녹여 참이 든다. 님과 함께한 긴 여정, 촘촘히 꿰맨 자국이
굴곡진 숨 고른다. 여명 헤쳐가며 질복한 인생의 꿈 실어 나르다. 굳은살 박힌 발바닥 꿈틀댄다. 어느 날 동행길 뜸해지더니 울음마저 멀어져 보이지 않고 눈물만 삼킨다. 휘영청 탈빛 귀또리 소리 허물어 그리움 가득 담아놓고서 빈 가슴 흡이고 있다. 흘러간 세월 돌아오지 않으니 깊은 사색 위에 낙엽 한 장 그리며 일상처럼 바닷속을 헤엄친다. 됐죠? 네, 아 첫사랑님 오셨네요. 다리앙님 오셨고요, 물망천님 오셨고요, 꿈백님 오셨고요, 아리랑님 오셨고요, 송원님 오셨어요, 나영러님 오셨습니다. 감사합니다. 여러분이 함께해 주셔서 오늘 아프리카 낭만 대통령의 문학 토크는 1048회를 맞이하고 있습니다. 송원님, 첫사랑님 어서 오세요. 네, 첫사랑님 교수님 안녕하세요. 문호님들 반가워요. 네, 송호님. 네, 물망초님, 첫사랑님 어서와요. 반가워요. 네, 첫사랑님, 별풍선 수하셨네요. 땡큐, 프레클라스테 피로와인 땡큐. 꿈백님, 부배님 어서오세요. 반가워요. 네, 네, 첫사랑님, 인환언니 반가워요. 종숙님, 반가워요. 아리랑님, 첫사랑님 반가워요. 어서오세요. 네, 꿈백님, 네, 부배님, 무척 반갑습니다. 기다렸어요. 네, 첫사랑님, 형공님, 엄마 고무신 아름다운 시심 이쁩니다. 네, 꿈백님, 형공님 시심 대단해요. 배움하겠습니다. 네, 첫사랑님, 아리랑님 반갑습니다. 꿈백님, 나잉런이 반가워요. 아리랑님, 형공님의 꾸준함에 박수를 보냅니다. 시심 멋져요. 네, 물망초님, 엄마 고무신 긴 시심으로 빚은 애틋한 모종의 추억 멋져요. 네, 자 지금은 여러분, 네. 박덕은 문학관, 박덕은 미술관 앞에 있는 정원에 피어있는 꽃들을 사진 찍었습니다. 사진으로 찍었습니다. 네. 자, 이번에는 봄맞이입니다. 봄맞이요. 네. 시조네요. 봄맞이. 자, 교정본입니다. 교정본입니다. 첫사랑님의 봄맞이. 자, 봄맞이입니다. 더듬는 추억. 더듬는 추억 위에, 더듬는 추억 위에 달빛이 내려앉아. 토실한 버들가지. 그 유연 꺾어. 꺾어가 꺼의 기억이 두 개. 꺾어오면, 그 유연 꺾어오면, 옛 모습 남은 가지엔 새순들이 싹 든다. 옛 모습, 옛 추억. 애추억, 옛모습 남은 가지, 애추억. 애추억 남은 가지엔 새순들이 싹 튼다. 속삭임 따라오듯 치악산 성근가지. 치악산 성근가지 속삭임 따라오듯 눈물만 치악산 성근가지. 치악산 성근가지 속삭임 따라오듯 속삭임 따라오듯 눈물만 눈물로 따라와서 눈물로 따라와서 말없이 주저앉아 은율로 훔칠 줄이야 이제 알아 순 오듯 네. 눈물로 훔칠 줄이야 순 오듯이 치악산 성근가지 속삭임 따라오듯 눈물로 따라와서 말없이 주저앉아 운율을 훔칠 줄이야. 응?
운율을 훔칠 줄이야. 운율을 훔칠 줄이야. 수놓듯이 그렇게 이렇게 수놓듯이 그렇게 치악산 성금까지 속삭임 따라오듯 눈물로 따라와서 말없이 주저앉아. 운율을 훔칠 줄이야. 수놓듯이 그렇게 수놓듯이 살포시 수놓듯이 주저앉아. 운율을 훔칠 줄이야. 수놓듯이 그렇게 수놓듯이 향긋이 움찔 줄이야. 향긋에 싱그레 싱그레 아름 어엿비 수놓듯이 어엿비 수놓듯이 착산 성근까지 속삭임 따라오듯 눈물로 따라와서 말없이 주저앉아. 운율을 훔칠 줄이야. 어엿비 수놓듯이 이렇게 결고운 세월들을 훑어낸 결고운 세월들을 훑어간 저 하늘가 훑어간 저 하늘가 은둔이요 은둔이겠지 은둔의 하얀 미소 잊혀진 시조 잊혀진 시조 시에 담아 잊혀진 시심 담아 은둔의 하얀 미소 잊혀진 시심 담아 어질고 살갑게 어질고 살갑게 어질고 살갑게 이 봄에 이아 어질고 살가운 살갑게 어질고 살가운 날 날에 어집고 어질고 살가운 날에 봄꽃으로 피고파 이렇게 하면 되지 않을까요? 읽어볼까요? 자, 봄맞이인데요. 자, 더듬는 추억 위에 달빛이 내려앉아. 3434. 토실한 버들가지 그 유년 꺾어오면. 3434. 애추억 남가지엔 새순들이 싹 튼다. 3543. 치악산 성근가지 속삭임 따라오듯 눈물로 따라와서 치악산 속삭임 밀려오듯 속삭임 따라오듯 밀려오듯 눈물로 따라와서 말없이 주저앉아. 운율을 훔칠 줄이야. 어엿비 수놓듯 결고운 세월들을 훑어간 저 하늘가 은둔의 하얀 미소 잊혀진 시신 담아 어질고 살가운 날에 봄꽃으로 피고파. 됐죠? 네. 자, 된것 같죠? 네, 됐습니다. 자, 지금 여러분은 낭만 대통령의 박덕은 문학관, 박덕은 미술관 앞에 화단을 구경하고 있습니다. 음악 나오시고요. 아, 여기를 어여쁘게 수놓듯 어여쁘게 아름다이 수놓듯
네. 네, 첫사랑이 아리랑이 반갑습니다. 군백님, 나인원이 반가워요. 아리랑님, 형국님의 꾸준함에 박수를 보냅니다. 네, 물망천님, 엄마 고무신, 긴 시심으로 빚은 애틋한 모정의 추억 멋져요. 물망천님, 다리랑님 반가워요. 아리랑님, 나인원이 반가워요. 네. 자, 나잉너님, 자, 나가셨네요. 자, 물망초님, 나잉너님 반가워요. 네. 아리랑님, 어여쁘게 수놓듯이 하자고. 네. 첫사랑님, 교정 감사드립니다. 물망초님, 치악산 아름다움 속에 운곡의 숨결이 흐르네요. 멋진 작품으로 수상하세요. 네. 첫사랑님, 윤환언니 고맙습니다. 건강하세요. 네, 아리랑님, 시조 멋져요. 작작작. 첫사랑님, 아리랑님, 감사해요. 꿈백님, 부배님, 멋져요. 네. 첫사랑님, 정숙님, 감사합니다. 네. 자, 이번에는, 진달래인데요. 진달래요. 자, 교정 보냅니다. 풀벨님의 진달래. 네. 연보랏빛은 숏을 붙이죠. 연보랏빛, 이렇게. 연보랏빛, 사랑 키우기 위해 겨우 내내 물감칠했다. 이렇게. 겨우 내내 물감칠했다. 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 곱게 곱게 마음 다듬고, 곱게 곱게 마다, 마음 다듬어, 마음 다듬어, 꽃술에 하나하나 점도 찍었다. 천지 사방에 연보라를 또 썼어. 연보라를 또 썼어. 천지 사방에 사랑으로 물들이고파. 땅이 쩍쩍 갈라지기만, 땅이 쩍쩍 갈라지기만 기다렸다. 스멀스멀 꽃봉오리 물올라 터질까봐 이제 가서 펴했다가 뭐야? 뭐야? 펴했다가 뭐야? 스멀스멀 꽃봉오리에 물올라 터질까봐 터질까봐 이제 가서 펴했다가 뭐야? 스멀스멀 꽃봉오리 물올라 터질까봐 어? 터질까봐 조마조마 했다 그러지 뭐 조마조마 했다 이렇게 아직 온전하게 아직 떠나지 못한 꽃샘추위 가면을 쓰고 밤새 밤새 하얗게 분칠해 놓았다. 아직 떠나지 못한 꽃샘추위 가면을 쓰고 밤새 하얗게 분칠해 놓았다. 아직 떠나지 못한 꽃샘추위 가면을 쓰고 밤새 하얗게 분칠해 놓았다. 이러면 되겠죠? 자, 이러면 될것 같은데요. 읽어볼게요. 자, 나오세요. 진달래입니다. 자, 짠.
진달래, 풀벨, 연보랏빛 사랑 키우기 위해 겨우 내내 울감칠 했다. 곱게 곱게 마음 다듬어 꽃술에 하나하나 점도 찍었다. 천지사방으로 선지사방의 사랑으로 물들이고파 땅이 쩍쩍 갈라지기만 기다렸다. 스멀스멀 꽃봉울이 물올라 터질까봐 조마조마했다. 아직 떠나지 못한 꽃샘추위 가면을 쓰고 밤새 하얗게 분칠해 놓았다. 됐죠? 네, 아리랑님 시 좀 멋져요. 네, 아 첫사랑님 아리랑님 감사드립니다. 아 꿈백님 부배님 멋져요. 정숙님 감사합니다. 송은 치악잔 치악산 멋집니다. 네, 첫사랑님 송은님 감사합니다. 네, 네 첫사랑님 완벽 그 자체 별풍선 쏴주셨네요. 땡큐 오프리쿨라이스테 피로마이 땡큐. 아, 아리랑이 펴졌다가 아니냐고. 꿈백님 소녀스러운 시심, 싱그러운 꽃망울 같은 풀벨님의 시심을 사랑합니다. 송어님 진달래가 피어오르는 동산을 그린 아, 시 아름다워요. 네, 아리랑님 진달래 시심 예뻐요. 작작작. 첫사랑님 진달래 시리즈 멋지고 아름다워요. 네. 자, 이번에는 아, 꿈백님의 벚꽃 세 번째인데요. 네, 교정본입니다. 벚꽃이요. 달물이 머금은 꽃 소식에 그리움 날려간다? 날려, 날려. 그리움 날려, 날려간다. 달물이 머금은 꽃 소식. 꽃 소식에 그리움이 날려간다. 예. 누가 너의 이름을 따스하게 불러주는지, 누가 너의 이름을 따스하게 불러주는지, 툭 털고 나간다. 아, 너의 이름을 따스하게 불러주는가? 네. 시작과 끝이 점점이 살을 여미는 곳에 봄이 젖고 있다. 시작과 끝이 점점이 예? 시작과 끝이 점점이 봄에 젖어들고 있다. 함께한 추억들이 푸르게 흘러간 뒤, 예. 벚꽃은 썼으니까, 꽃잎에 새긴 연분홍 연서, 꽃비 되어, 휘날린다, 이런 식으로. 네. 이렇게 한번 해볼까요? 자, 읽어볼까요? 벚꽃입니다. 나오세요. 벚꽃 세 번째, 꿈백. 달물이 머금은 꽃 소식에 그리움이 날려간다.
누가 너의 이름을 따스하게 불러주는가? 시작과 끝이 점점이 봄에 젖어들고 있다. 함께한 추억들이 푸르게 흘러간 뒤 꽃잎에 새긴 연분홍 연서 꽃비 되어 휘날린다. 네, 아리랑님, 진달래 시심에 뻐요, 짝짝짝. 첫사랑님, 진달래 시리즈 멋지고 아름다워요. 네, 아, 첫사랑님, 와, 그림 멋집니다. 네, 그림 아닙니다. 네, 사진입니다, 사진. 네, 오늘은 다 사진입니다. 아, 박덕은 문학관, 박덕은 미술관 앞에 피어 있는 꽃들입니다. 네, 사진입니다, 사진. 네. 네, 아리랑님, 와, 홍매화인가 봐요. 예쁘네요. 네. 홍매화. 네, 홍매화인 것 같아요. 근데. 홍매화. 네. 아, 꿈백님, 죄송해요. 막무가내입니다. 네. 진달래 시심 고운 사랑빛으로 예쁜 진달래 꽃 피었네요. 물망초니. 물망천이 벚꽃 시리즈 시 멋지고 예뻐요. 아량님 벚꽃 시리즈 다 예쁘네요. 네. 첫사랑님 벚꽃 멋져요. 꿈백님 예수님이 아니고 교수님. 예수님이 아니야. 교수님이야. 교수님 예쁜 교정 감사드립니다. 꿈백님 문우님 격려 감사드립니다. 네. 첫사랑님 사진도 예술입니다. 네. 사진도 예술이랍니다. 땡큐. 고맙습니다. 자, 송호님의 팽목항인데요. 네. 자, 교정본입니다. 자, 침에 들려오는 비보에, 어루둥절, 아침에 들려오는 비보, 어리둥절, 오보이기를, 부디, 오보이기를 어리둥절 비보 어리둥절 부디 오보이기를 기대했던 이변 기대했던 이변도 없이 이변 없이 기대했던 이변 따위 없이 기대했던 이변도 없이 기대했던 이변도 없이 가라앉고만 아 어린아이들 어린아이들이 아니지 학생들이겠지 가라앉고만 학생들 이렇게 헬기는 날지 않고 군함은 되돌아가 버리고 멈춰버린 컨트롤 타워 울분이 몸소리 친다. 살려주겠지. 아, 실오라기. 예. 살려주겠지. 믿었던 애들. 살려주겠지. 라고 믿었던 애들의 밝은 미소들
밝은 미소들. 아, 끝내. 끝내. 차릿한 물 속으로 내려 보내야 했다. 감춰 뛰고버린 진실들이 자물쇠에 잠겨진 채 숨어 있고 아무도 알 수 없도록 시간만 축내고 있다. 30년이 더 흐르기를 바라는가? 30년이 더 흐르기를 바라는가? 100년이 더 흐르기를 기도하는가? 후손들은 죽지 않는다. 후손들은 죽지 않는다. 우리의 잘못된 기억들, 언제까지나 덮어지지 않는 사실, 한 생명의 소중함이 바로 나의 목숨이리라. 이렇게 후손들은 결코 죽지 않는다. 우리들의 잘못된 기억들 뿐, 이렇게 언제까지나 덮어지지 않는 사실, 진실이겠죠. 진실. 한 생명의 소중함이, 모든 생명의 소중함이 하나하나 바로 내 욕심이리라. 이렇게 언제까지나 덮어지지 않는 진실. 꽃송이의 소중함. 언제까지나 덮어지지 않는 진실. 언제까지나 덮어지지 않는 진실. 진실 위에 생명. 그 진실 위에 그 어떤 언제까지나 덮어지지 않는 진실. 그게 바로, 진실. 그게 바로, 나의 목숨. 나의 목숨. 언제까지나 덮어지지 않는 진실. 그게 바로 나의 목숨, 나의 생명, 그게 나의 목숨. 이렇게 하면 되지 않을까요? 읽어볼까요? 자, 팽목항인데요. 팽목항. 나오세요. 팽목항 송은. 아침에 들려오는 비보, 어리둥절 부디 오보이기를. 기대했던 이변도 없이 가라앉고만 학생들. 헬기는 날지 않고 군함은 되돌아가 버리고 멈춰버린 컨트롤 타워 울분이 몸서리 친다. 설레주겠지라고 믿었던 애들의 밝은 미소들. 끝내 차릿한 물속으로 내려 보내야 했다. 감춰버린 진실들이 자물쇠에 잠겨진 채 숨어 있고 아무도 알 수 없도록 시간만 축내고 있다.
30년이 더 흐르기를 바라는가? 100년이 더 흐르기를 기도하는가? 후손들은 결코 죽지 않는다. 우리의 잘못된 기억들 뿐. 언제까지나 덮어지지 않는 진실. 그게 바로 나의 목숨. 됐죠? 네. 네, 아, 물망천님 상으로 묻힌 그 4월의 봄을 새긴 시 가슴 아리네요. 뭐, 첫사랑님, 참으로 지혜롭습니다. 멋진 시심 아름답고 예뻐요. 송원님 교정 감사합니다. 아량님, 와우, 첫사랑님 대단하십니다. 교수님께서 제자 복 하나는 타고나신 것 같아요. 이제는 이처럼 지지해주고 기도해 주시니 말이에요. 최고입니다. 네. 네, 오르라님 오셨네요. 네, 오르라님. 네. 물망천님, 오르라님 어서오세요. 반가워요. 송호님, 오르라님 어서오세요. 아리랑님, 팽목한 그 당시의 모습이 또다시 슬피 스치네요. 멋져요. 네. 자, 이번에는 꿈뱅님의 제목이 없는데요. 네. 아, 교정본입니다. 세상사 모든 부조리, 등에, 에? 아, 등에 없고, 예, 세상사 모든 아, 부조리 등에 없고, 이렇게. 세상사 부조리, 모든까지는 하지만, 세상사 부조리 등에 없고, 하늘거리는 날갯짓으로, 세상사 아, 부리, 예, 부조리, 세상사 부조리, 예, 세상사 부조리를 등에 업고 하늘거리는 날갯짓으로 감사하니 마음은 벌써 태평양을 걷는다. 예, 걷는다. 예. 기뻐서 웃었더니 입이 활짝, 슬퍼서 울었더니 눈이 퉁퉁. 네. 참말로 참말은 깨꼬리 울어대고 그리워 울지 못하는 밤, 그리워 울지 못하는 밤. 참말은 깨꼬리 울어대고 그리워도 울지 못하는 밤. 아, 두견새 소리. 오늘따라 두견새 소리. 에, 오늘따라 아, 두견새 소리. 오늘따라 두견새 소리. 에, 참말은 깨꼬리 울어대고 그리워도 울지 못하는 밤. 오늘따라 두견새 소리 무척이나 가볍다 이런 식으로. 자, 아, 오늘따라로 할까요? 오늘따라. 자, 오늘따라 이렇게 하고. 깨꼬리 울어대고 그리워도 울지 못하는 밤. 오늘따라 두견새 소리 무척이나 가볍다. 이거는 하지 말지. 그리워도 울지 못하는 밤. 오늘따라 두견새 소리 무척이나 가볍다. 이렇게. 자, 됐죠?
읽어볼까요? 오늘따라 나오세요. 짠. 오늘따라, 오늘따라, 오늘따라 꿈 고박이 백. 세상사 부조리를 등에 업고 하늘거리는 날갯짓으로 감싸니 마음은 벌써 태평양을 건넌다. 기뻐서 웃었더니 입이 활짝, 슬퍼서 울었더니 눈이 퉁퉁. 그리워도 울지 못하는 밤, 오늘따라 두견새 소리 무척이나 가볍다. 네, 자, 오르라님 오셨다 가셨네요. 네, 아리랑이 오르라님 반갑습니다. 네, 첫사랑이 오르라님 어서오세요. 아리랑이 오늘따라 꿈백님의 실심에 불 붙었네요. 멋져요. 짝짝짝. 물망초님, 세상사 자연의 소리로 이미지화한 삶의 모습들 멋져요. 네, 저 사랑이 멋져요. 시심이 이쁩니다. 네. 자, 여러분 작품 다 한 것 같은데요. 자, 현국님 거 했고요. 풀벨님 거 했고요. 꿈 고박이백님 거 했고요. 첫사랑님 거 했고요. 송호님 거 했고요. 네, 여러분 작품 다 했는데요. 네. 자, 여러분 채팅창, 게시판, 카톡에 보낸 작품 중에 안 한 게 있어요? 없어요? 안 한 게 있어요? 없어요? 네. 아리랑님, 오늘따라 꿈백님의 시심에 불 붙었네요. 멋져요. 짝짝짝. 물망처럼 세상사 자연의 소리로 이미지한 삶의 모습 멋져요. 첫사랑님, 멋져요. 시심 예쁩니다. 송호님, 오늘은 맘먹고 쓰신 시심 멋집니다. 네. 자, 물망처님이 카톡에 시가 있다는데요. 네. 자, 음악 나오시고요. 네.
자, 이번에는 다리양님의 멀티캡이 올라와 있는데요. 자, 교정본입니다. 멀티캡이요? 멀티캡? 멀티캡이라. 네. 멀티캡. 멀티캡, 여러 개의 플러그를 꽂을 수 있는 이동식 콘센트. 예. 이걸 멀티캡, 멀티탭이라네요. 멀티탭, 멀티캡? 멀티탭이 아니고 멀티캡인데, 멀티캡, 멀티캡. 자, 도서관 여기저기 널브러져 있다. 멀티캡이. 도서관 여기저기 널브러져 있다. 도서관 여기저기 널브러져 있다. 누구나 쿡쿡 찔러 아프다. 긴 꼬리 질질 끌고 느닷없이 발길로. 응? 긴 꼬리 질질 끌며 느닷없이 발길로 툭툭 찬다, 찬다. 예. 이유 없이 당한다. 어두운 곳에서도 당하고, 습한 곳에서도, 당한다. 당한다. 예, 만지작거리다. 책 만지작거리다. 쪽잠 자던 손에는 이중성의 색 끼고 걸어와 맞지도 않는 새코챙이 끼워댄다. 네. 창가에 창가에 거친 소리가 기대서더니 발정난 고양이처럼 킁킁거리며 연신 째려본다. 망치된 것도 억울하다. 하이레 따다닥 소리 밀려와 숨긴 손톱을, 숨긴 손톱을 수줍게 내민다. 수줍게 내민다. 스스로는 어찌할 수 없었다. 그래도 그들이 있어야 허한 마음, 무기력증마저 달랠 수 있다. 스스로는 어쩔 수 없다. 그래도 그들이 있어야. 스스로는 어쩔 수 없지만, 스스로는 어쩔 수 없었지만, 함께 해야. 함께 해야 허한 마음, 무기력만 하더니, 스스로는 어쩔 수 없지만, 함께 하면, 무기력증을 달랠 수 있다. 잠시 침묵이 흘렀다. 늘 준비태세는 하나만 해. 늘. 준비태세는 늘 기본이다. 조용히 지내고 싶을 때도 간혹 있다.
조용히 지내고 싶을 때도 간혹 있지만, 예? 간혹 있지만, 이렇게. 아, 궁합이 잘 맞아서일까? 한번 만나면 몇날 며칠, 아, 끌어안고 지낸다. 권태기 찾아오는 그때, 에, 권태기 찾아오는 그때, 과부하? 권태기 찾아오는 그때, 그때 속이 시커멓게 타, 시커멓게 타버려. 애간장마저 빼내지 못한, 응? 애간장마저 꺼내지 못한 채, 에, 마냥 불꽃만 튀긴다. 이러면 될까요? 자, 아, 에, 읽어보겠습니다. 나오세요. 굉장히 기네요. 멀티캡. 자, 나오세요. 멀티캡. 다래야. 도서관 여기저기 널브러져 있다. 누구나 쿡쿡 찔러 아프다. 긴 꼬리 질질 끌고 느닷없이 발길로 툭툭 찬다. 이유 없이 당한다. 어두운 곳에서도 당하고 습한 곳에서도 당한다. 책 만지작거리다. 쪽잠 자던 손에는 이중생의 새 끼고 걸어와 맞지도 않는 새꼬챙이 끼워댄다. 창가에 거친 소리가 기대서더니 발정난 고양이처럼 킁킁거리며 연신 째려본다. 망치된 것도 억울하다. 하일에 따다닥 소리 밀려와 숨긴 팔톱을 수줍게 내민다. 스스로는 어쩔 수 없었지만 함께하면 무력증을 달랠 수 있다. 스스로는 어쩔 수 없지만, 스스로는 어쩔 수 없지만, 함께하면 무력증을 달랠 수 있다. 잠시 침묵이 흐른다. 잠시 침묵이 흐른다. 준비태세는 늘 기본이다. 조용히 지내고 싶을 때도 간혹 있지만, 궁합이 잘 맞아서일까? 한번 만나면 맨날 며칠 끌어안고 지낸다. 권태기 찾아오는 그때 속이 시커멓게 타버려 애간장마저 빼내지 못한 채 마냥 불꽃만 튀긴다. 됐죠? 네, 자연이 오셨네요. 아리랑님, 자연이 반갑습니다. 자연님, 교수님, 오느님, 안녕하세요. 물망쳐님, 자연이 반가워요. 아리랑님, 반가워요. 일화는이 반가워요. 네. 첫사랑님, 자연님, 어서오세요. 자연님, 부변이 반가워요. 네. 네, 첫사랑님, 멀티캡 멋져요. 시심 이쁩니다. 네. 자, 이번에는 물망초님의 향수 속 우정에게 그랬는데요.
네, 향수 소구정에게 교정권입니다. 향수 소구정에게 향수 소구정에게 그냥 우정에게 해도 될것 같은데요. 네. 자, 목련꽃 여울진 뒷길 여울진 뒷길 그냥 오솔길 따라 이렇게. 벚꽃새 노래로 보리곡에 넘을 때쯤 잊혀진 듯 다시 달려온 그림 한 폭, 언제나 눈시울에 망울져 매달린다. 먼 나라 떠난 너의 먼 나라 떠난 그림자조차도 10여 년 세월 속에 갇혀 비치질 않네, 보이지 않네, 보이질 않네, 이렇게. 책보에 딸랑거리던 필통 소리, 유난히 요란스럽던 그날, 요란스럽던 그날, 이렇게. 다정히 손잡은, 너와 나의 등굣길, 너에게 건네주었던, 보리개떡, 보리개떡. 그림 한 점만, 그 그림 한 점만, 아직도 선명하다. 부서진 철부지, 연둣빛 소녀는 부서진 철부지? 이상해, 그죠? 철부지 소년과 연둣빛 소녀는 이렇게. 철부지 소년과 연둣빛 소녀는 친구 손길 놓고 뒤처진 채그 손에 쥐었던 초라한 정성. 허공 휘더라 길섭에 내 던져졌지, 이렇게. 지겨워도 맛있게 먹어야 할 울엄마 사랑. 지겨워도 맛있게 먹어야 할 울엄마 사랑. 지겨워도 무참히 짓밟아 버리는 너. 머물지 못한 시절가 바람길에 달구벌 낙동수와 한양의 아리수는 통신의 음률 태워 그리움길 오갔지? 머물지 못한 시절가? 머물지 못한 시절 바람결에 달구벌 낙동수와 한양의 아리수는 통신의 음률 태워 그리움길 오갔지. 좋네요. 재물의 늘어남도 재력도 자랑거리도 남편의 사랑마저 봇물처럼 터져나와. 남편의 사랑마저 남편의 사랑마저 재물도 자랑거리도 남편의 사랑마저 봇물처럼 터져나와. 때로는 애정으로 그 소식 가로막기도 했지. 이렇게
교정 이별 후엔 모든 걸 다독이지 못한 회한으로 가슴 치며 울겠지. 가슴 치며 울겠지. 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 이렇게. 친구야, 넌 그곳에서 친구야, 넌 그곳에선 모르지. 노을이 저물어도 무지갯빛 눈물로 아픔이 눈물로 무지갯빛 눈물로 보달파도 지금도 멈추지 못한 뜨거운 열정, 뜨거운 열정, 지금도 멈추지 못한 뜨거운 열정, 여태, 그 가슴에, 뛰고 있다는 걸, 이렇게 하면 되지 않을까요? 자, 읽어볼까요? 와, 엄청 기네요. 예, 장시입니다. 향수에게 아니야? 향수에게, 이렇게. 읽어볼게요. 아, 나오세요. 짠. 향수에게 물망초 목련꽃 여울진 오솔길 따라 뻐꾹새 노래로 보릿고개 넘을 때쯤 잊혀진 듯 다시 달려온 그림 한 폭 언제나 눈시울에 방울져 매달린다. 먼 나라 떠난 그림자조차 십여 년 세월 속에 갇혀 보이질 않는다. 책보에 딸랑거리던 필통 소리 유난히 소란스럽던 그날 다정히 손잡은 너와 나의 등굣길 내게 건네주었던 보리개떡 그 그림 한 점만 아직도 선명하다. 철부지 소년과 연둣빛 소녀는 친구 손길 놓고 지쳐진 채 그 손에 쥐었던 초라한 정성 허공 휘돌아 길섭해 내 던져졌지. 지겨워도 맛있게 먹어야 할 울엄마 사랑 무참히 짓밟아버린 너 머물지 못한 시절 바람길에 달굽을 낙동수와 한양의 아리수는 통신의 음료를 태워 그리움길 오갔지. 재물도 자랑거리도 남편의 사랑마저 번물처럼 터져나와 때로는 애증으로 그 소식 가로막기도 했지. 그 우정 이별 후엔 모든 걸 다독이지 못한 회한으로 가슴치며 울겠지? 가슴 치며 울었지. 친구야, 넌, 그곳에서 모르지. 노을이 저물어도 무지갯빛 눈물로 고달파도 지금도 멈추지 못한 뜨거운 열정 여태 그 가슴에 뛰고 있다는 걸. 됐죠? 네, 다량님, 교수님 오는 이후 이제야 집중합니다. 다량님, 윤환언니, 부변이, 자연이, 아리랑님, 송호님, 군백님, 반갑습니다. 늦어서 댓글 답니다. 아리랑님, 다량님, 어서오세요. 다량님, 아리랑님, 처음 들어왔는데 하던 일이 있어서요. 마무리하느라고요.
사랑님, 댓글도 집중도 못했습니다. 네. 사랑이, 사랑 오타라고. 네. 아리랑님, 보리개떡 맛있는데요. 향수에게 시시마리타네요. 다리랑님, 친구와 소중한 추억을 아름답게 마음 아리게도 그리셨네요. 멋져요. 보리개떡은 무엇인지 모르겠어요. 네. 물망초님, 완벽 그 자체, 별풍선 쏴주셨고요. 다리양님, 완벽 그 자체, 별풍선 쏴주셨습니다. 물망초님, 예쁜 교정 감사합니다. 수고하셨습니다. 네. 자, 이번에는 다리양님의 모란이 있는데요. 모란이요? 시조인가요? 네. 아, 시조요. 네, 다리양님, 교정본입니다. 네. 자, 햇살은 뜨락에서 바람결 매만지니, 바람결 매만지니, 연분홍 치맛자리 노랗게 피어나요? 상그레 피어나서, 상그레, 싱그레 피어나서, 아스미 밀려오네요. 아스미 밀려오네요. 그리움의 그날, 그리움의 날처럼, 그리움의 날처럼, 햇살은 뜨락에서, 햇발은 뜨락에서, 바람결 몇만이, 여기 바람결에 비읍음이 있으니까, 여기를 햇살보다는 햇발로 해도 돼요. 햇발은 뜨락에서 바람결 매만지니 연분홍 치맛자락 싱그레 피어나서 아침이 밀려오네요. 그리움의 날처럼 네. 아 그리움 아, 밀려오네요. 그리움의 날처럼 이렇게 됐죠? 네. 나오세요. 짠. 모란, 다래양, 햇발은 뜨락에서 바람결 매만지니 연분홍 치맛자락 싱그레 피어나서 아스미 밀려오네요. 그리움의 날처럼 됐죠? 네, 아 이게 다리앙님의 멀티캡입니다. 다리앙님의 멀티캡, 다리앙. 도서관 여기저기 널브러져 있다. 누구나 쿡쿡 찔러 아프다. 긴 꼬리 질질 끌고 느닷없이 발길로 툭툭 찬다. 이유 없이 당한다. 어두운 곳에서도 당하고 습한 곳에서도 당한다. 책 만지작거리다. 쪽잠 자던 손에는 이중성의 새 끼고 걸어와 맞지도 않는 새꼬챙이 끼워댄다. 창가에 거친 소리가 기대에 서더니 발정난 고양이처럼 킁킁거리며 연신 째려본다. 망치된 것도 억울하다. 하일에 따다닥 소리 밀려와 숨긴 손톱을 수줍게 내민다. 스스로는 어쩔 수 없지만 함께하면 무력증을 달랠 수 있다. 잠시 침묵이 흐른다. 준비태세는 늘 기본이다. 조용히 지내고 싶을 때도 간혹 있지만, 궁합이 잘 맞아서일까? 한번 만나면 몇 날, 며칠 끌어안고 지낸다. 권태기 찾아오는 그때, 속이 시커멓게 타버려, 애간장마저 빼내지 못한 채, 마냥 불꽃만 튀긴다. 됐죠? 네. 자, 여러분, 다한 것 같은데요. 자, 자야님, 어때요? 보낸 작품 있나요? 다리앙님, 송어님, 아리랑님, 첫사랑님, 네, 물망초님, 자, 여러분 채팅창, 게시판, 카톡에 보낸 작품 중에서 교정하는 작품 있어요, 없어요? 지금까지 영국님, 풀벨님, 꿈백님, 첫사랑님, 다리앙님, 송어님, 네, 작품 다 교정했습니다. 없답니다. 없답니다.
업을 좀 해주세요. 업좀 해주세요. 자, 업좀 해주시고요. 와, 오늘 많이 오셨네요. 오늘 13분이나 오셨네요. 네. 네네. 자, 그러면 오늘은 여기까지 할까요? 네, 오늘은 여기까지 하겠습니다. 네. 자, 여러분, 작품 교정 안한거 없답니다. 다 했답니다. 네. 다 해서 오늘은 여기까지 하겠습니다. 네, 여러분, 여기까지 하겠습니다. 자, 마지막으로 낭만 대통령의 작품 하나 있고 오늘 마무리 할까 합니다. 네. 어떤 거를 하나 읽어 드릴까요? 네. 금호도 하나 읽어 드릴까요? 금호도요? 네. 금호도 읽어 드리고 마무리 하겠습니다. 여수의 향문학상 수상작 금호도 박덕은. 수천 년 철석철석 스스로를 채찍질하며 무건수행한 섬은 종교다. 최초의 말씀이 뻘밭에 간기 먹으면 등고선 사이로 촘촘히 박혀 있어 믿는 자들은 누구나 엄숙히 허리 굽혀 우비적우비적 해야 한다. 점자책 같은 자갈밭길 더듬거리며 교리를 이해하려는 초정자들이 무태 소란함 뒤로하고 이곳으로 모여든다. 포교는 늘 일탈을 꿈꾸는 표정들로 퍼져 나간다. 꼬박꼬박 하루에 두 번, 살그랑살그랑 붉어지는 물마루도 여기서는 특별한 경전이 된다. 제멋대로 자란 울음도 가벼이 잦아들 수 있다는 듯 너럭바위는 뜨겁고 차가운 발바닥을 위로 향하고 가부좌로 앉아 있다. 갈바람통 전망대 앞바다에서 성갱이들은 침짓 설파하듯 살아서도 죽어서도 똑같다는 미소를 지으며 치솟는다. 아슬아슬한 나날로 애달팠던 웅웅거림들이 뭉텅뭉텅 사라지고 섬처럼 마을 가져가는 사람들, 일필 휴지로 써내려간 비름길 그 어디쯤에서 바람이 거룩한 문서 같은 갯내음을 넘기자 갈매기들은 오래 읽어 환한 성스러움 한 구절씩 물고 해안선 따라 날아오른다. 자, 오늘은 여기까지 하겠습니다. 네. 자, 여기까지 하겠습니다. 지금 박덕은 문학관 박덕은 미술관 앞에 있는 예, 자몽련인데요. 엄청 아름다워요. 그죠? 예, 자몽련이 흐드러지게 피어 있습니다. 네. 아, 멀티탭 망치가 아니고 방치라고요? 예. 방치가 아니고, 아, 망치가 아니고, 방치랍니다. 예. 방치, 여기. 망치가 아니고, 방치랍니다. 방치. 방치된 것도 억울하다. 예. 자, 다량님, 집중 못해서 죄송합니다. 댓글 못 달아서 죄송합니다. 다량님, 아리랑님, 그러게요. 제가 오타 보냈어요. 네. 네, 아리랑님, 교정 보내서도 고치할 것 같은데요. 고쳤습니다. 네. 다량님, 아리랑님, 제목도, 망치도 오타. 예, 네, 괜찮습니다. 고치면 됩니다. 네. 오늘 여기까지 하겠습니다. 그리고 오늘 별풍선 쏘아주신 다리양님, 송호님, 물망초님, 초사랑님, 복 많이 받을게요. 그리고 3년 내에 재산이 3배 이상 늘어날게요. 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될게요. 믿습니다. 마무리로 낭만 대통령의 작곡 두곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 나오시오. 나오시오.